ও ভাই, বই যা রে ভাই, ই ডিসপ্লে তুলিয়া করতে কিতা? করতে থাকে। ওই একশো হইয়া গেছি হলো। ফটো তুলতে দিলাম, মনে রাখিও, হাশরর দিন কিন্তু তোর জান দেওয়া লাগবে। আমার জীবনে আমি কুনু ফটো তুলি না। জুরে তুলইন যেরা, আমি কই তুলো, তবে গুনা চাচা তুমার নামে। আগে ফুড়াইয়া তুলো, লেফটিনো যাইতো ফটো মার। ও কপাল ফুড়াই কি গুড়ি। অ্যাক্সিডেন্ট করিয়া বেটা গু সেফট অইছে, তেনি ওটা পানি খাবা, হে ফটোত। মাতইন না দি। আল্লাহর ওয়াস্তে ইতা তনে আমরা একটু বাঁচিয়া থাকার দরকার নাই নি? মাতউক্কা। ইতা আসল কাম না নকল কাম? হ্যাঁ? ও না, আসল বুঝি। কউক্কা, ইতা নকল কাম। জি? সবতাত নকল হামাইছে, আওতাত হামাইছে। যেতা কামে আমারে দুনিয়াইতো বেইজ্জত করবা, হাশরর দিনও বেইজ্জত করবা। যেতা ফুয়াইন্তে মোটরসাইকেল চালাইতে তেলেং তেলেং করে। মাতইন না দি। একটা যুবক অকল আছইন, আমার ই কথা হুনিয়া রাগ করতে পারে। সোনা ভাই, তোর বালার লাগি কইয়ার, মোটরসাইকেল চালাইতে তেলেং তেলেং করে। এমন বিরিং দেখায়, বিশ্বাস করো, ইতা মানুষ কতখানি গিয়া অ্যাক্সিডেন্ট করিয়া পড়িয়া যদি মরে, মানষে বড় ভালা অইছে। ওই একটু আগে যে তেলেং তেলেং করছিল, ও অইছে। ও অইছে। বালা চউখে দেখে না। মাতইন না? বালা চউখে দেখে না। দে মনো থাকে জানো, কিতা কামে আমারে কিতা বানার, ইখান খেয়াল থাকতো। আইচ্ছে। মনে মনে ডরাইরা না? কে কে ডরাইরা দেখি আত তুলা দেখা। ওই মাঝে মাঝে আতো কথা উঠে না। কত বেটাইন্তে ডরাইয়া মরি যায়, কয়, "ভাইরে, রোজা কষ্ট না, আসলে বিড়ি বিয়ার কি? বিড়িয়ে কিন্তু তার মর কি লাগে?" পাহাড়ি এলাকাত গিয়া কইছলা, "আরে বা, সামনে রোজা, ইরা তানরে কদর করে। তারা জীবনে রোজা উজা রাখে না।" কয়, "কিতা ইরা?" কইলা, "তো রোজা ইরা, কিলা ইরা?" আখতা আইছে জঙ্গল তনে বড় বইস একটা বাড়ি। তারা ইগুরে বালা করি ধরিয়া জবো করিয়া টুকরা টুকরা করি বাটিছে। কয়, "ছোট বড় সবরে, গরিব ধনী সবরে সমান করি দেও।" খাইলিছে, আর এক 3-4 মাস বাদে আইছইন পীর সাব, আইয়া জিগাইলা, "রে বা, রোজা আইছিল কদর?" "জি হুজুর, খুব বালা কদর।" "কিলা কিতা খাইছে?" বলে, "তো তানরে জবো করি আমরা খুব বালা করি খাই।" পীর সাবে কইন, "আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ।" আর উঠে কয়, "হুজুর, আস্তাগফিরুল্লাহরে বাদ দিছি না, তানরেও শেষ করছি।" লোক বসির পেটো আছিল, বাচ্চা এগু, এগু বুঝিল আস্তাগফিরুল্লাহ। অগুও তারে বাটিয়া খাই। জানো, আল্লায় আমারে দুনিয়াত খুব বালা চালাইরা, হাশরর দিন আল্লায় বালা চালাইয়া বেহেস্তো নিতা কি? জি ভাই সাব, বেহেস্ত ইখান আপনার হউর বাড়ি। বাটেরাত আইবার আগে ফোন দিলা, "হ্যালো, আমি আসতেছি।" আর হউর বাড়ির মানষে হুনিয়াও গিয়া ফার্মর মুরুগ আনিয়া জবো করিয়া রানুন রেডি করিলিলা, আর তো গিয়া খাইলিলা। জি না, ছোট্টবেলায় কবিতা পড়ছিলাম, হাশরের দিন বলিবেন খুদা, হে আদম সন্তান, তুমি মোরে সেবা করো নাই, যবে চিনে রোগ অজ্ঞান। মানুষ বলিবে তুমি প্রভু করতার, আমরা কেমনে লইব তোমার পরিচর্যার ভার? বলিবেন খুদা, দেখোনি মানুষ কেঁদেছে রোগের ঘোরে, তারই শুশ্রূষা করিলে তুমি সেথায় পাইতে মোরে। জুরে কই সুবহানাল্লাহ। এখন তো কবিতাও বদলি গেছে রে ভাই। হাট্টিমা team team team, তারা মাঠে পাড়ে ডিম, তার দুইটা খাড়া শিং, তার বাপর কল্লা, কিচ্ছু নাই, আত্তির একটা মোবাইল। বিশ্বাস করো, হুদার উপরে একেবারে বেহুদা। হাট্টিমা team team team, কুনু প্রাণীও নাই, ইগুর হিঙ্গও নাই। কিগে ডিম পাড়ে কইতো নে, তার বাপর মাথা তনে পাড়ে। মিছা বা, একেবারে মিছা। আমি চ্যালেঞ্জ করলাম, কুনু মুসলমানর পুয়া যদি চ্যালেঞ্জ ধরে, তে ধরিলায় জানো, যত টেকা কইবো, অত টেকা দেওয়াইমু। মাত বুঝরা নি? হাট্টিমা team team team, তারা মাঠে পাড়ে ডিম। তে বুঝা গেল এগু হাঁস মুরগি ওলা কুনু প্রাণী। মাত্তা নাই তো। হাঁস মুরগি ইতা তো ডিম পাড়ে, বা ফাকিও মনে কইলা। তাদের দুটি খাড়া শিং, খালি শিং না, খাড়া শিং। হাতারে নাই, বসি লাখান তেড়া নাই, খাড়া। তাদের দুটি খাড়া। ও কইলাম রে বেইমানর পুয়া ধরা খাইছে। লেখেনে, যে প্রাণীর শিং আছে, ইগুর ডিম নাই। এ যুবক ভাই, এনো আনতা জুরে কও, যে প্রাণীর ডিম আছে, ইগুর কিতা নাই? শিং নাই। আর যেগুর শিং আছে, ইগুর ডিম নাই। এ বইতলর পুয়া লেখলো। বুলান্ডার পুয়া মিছা লেখিলছে। ও দাও খান মোর পুয়াগুয়ে পড়িয়া কিতা করতো? কয়েকদিন বাদে যদি উঠিয়া কয়, "আব্বা, বাজারো যাইরে, একটা আটিম আটিম টিমটিম আনিও", তার বাপর মাথা তো আনতাম নি? পাইতাম কই? বুলে, "তে অইছে কিতা?" বুলে, "ও মিছা হিকাইছে।" বড় করি কইতে অইবো, কিতা হিকাইছে? জুরে কউক্কা, কিতা হিকাইছে? মিছা মাত নেকির কাম না গুনার কাম? জুরে কউক্কা। মিছা মাত নেকি না গুনা? কি জাত গুনা? কউক্কা, কবিরা গুনা। কি জাত গুনা? সব গুনার মা মিছা মাত। তে মিছা হিকাইছে না নি? আগডুম বাগডুম গুড়ার ডুম সাজে, আজকে কবিতা কইলে কবিতা। শুনা ভাই, এই না আসিয়া ইগুনতারে থইয়া যাই না, পারলে লগ ধরে। আগডুম বাগডুম গুড়ার ডুম সাজে, ডাক ডুল বাজে। আগডুম কিগু আর বাগডুম কিগু, আমার বংশর কুনু কিছু নাই। এর মাঝে গুড়ার বুঝিল ডিম সাজাইছে। আচ্ছা বা মুরব্বি বাবা অকল কউক্কা যাইন, গুড়া ডিম পাড়েইন না বাচ্চা দে বাবা? এ বইতলে নু কয় ডিম পাড়তো। তা আগু মিছা নায় নি? মাততায় না বাবা, মিছা নায়? মিছা। এর মাঝে ডাক ডুল বাজে। আচ্ছা, ডাক ডুল যদি তোর বাজাইতে অয়, তে তুই তোর বাজা। মুই মুসলমানর পুয়ার লাগি তো ডাক ডুল বাজানির কথা নায়। মাততা নায় তো। কথা ঠিক নি? এটা আসিয়া কথারে উড়াইন না জানো, একটু চিন্তা করইন জানো, পয়লা মিছা হিকার, আর বাদে মুসলমানর বাচ্চারা তো ডুল বাজনা ওটা তুলিয়া দের। মাততা নায়, ঠিক নি? ঠিক নি? ইটা মুসলমানি হিকমত? মাততা নায়, মুসলমানি হিকমত? না ডুল বাজানি হিকতো? ও, তে দাও, ভালা অইছে। ও, হুনছিলাম চিটাগাঙ্গর মুল্লা এক গানও বানাই দিছে, "আমার মরণকালে ডুল বাঁশি বাজাইও।" আমি হুনিয়া কইলাম, "তোর লগে এক চাইরটা দিলাইমু নে, যা।" লা হাওলা ওয়ালা কুওয়াতা। তে মিছা মাত নায় নি? ইটা কবিতার মাঝে মিছা আছে, দয়া করি ইতার লগ ধরাইন না যেন। যেটা কবিতাত মিছা আছে, ইটা কবিতার তনে বাচ্চাইন্তরে বাঁচানির আমরার দরকার আছে নি না নাই? মাতউক্কা, আছে নি? শুনা ভাইয়াইন, একটু খেয়াল করইন জানো বিষয়টা। মুসলমানর বাচ্চায় মিছা দিয়া যদি তার জীবন শুরু অয়, ভবিষ্যতে ইগু উকিল মুক্তার বড় ম্যাজিস্ট্রেট অফিসার কিচ্ছু অইলে গিয়ে মিছা মাতা তার যৌ জন্ম তনে হিকিয়া আইছে। মাশাআল্লাহ, হে মিছা মাতবো। আর মাতলে আপনে বাপ খুব খুশ। আনিয়া তো শুয়রর গুস্ত আর আলু দিল, আর ডেগুইয়া খাও খালি। নাউজুবিল্লাহ। মাতইন না? একটু আল্লাহ, বাঁচিয়া চলতাম না নি? এটা খুব সতর্ক। বাড়ি যাও গিয়া আরো বেটার গিবতো লাগি যায়। হ্যাঁ? রোজা রাখি আরো বেটার গিবত করা? মাতইন না বাসা বকন। রোজা রাখি আরো বেটার দইউসি লাগানি? রোজা রাখি আরো বেটার ফুড়ির বিয়া ভাঙ্গানি? মাততা নায়? ইলা খাইছলত আমরার দেশর মানষর নাই। আল্লায় দিলে লাখো একজন মিলতো নায়। না, না, মিলতো নায়। রোজা রাখিয়া গিবত করার অভ্যাস আমরার বউত মুসলমানর আছে নি না নাই? থাকলে একটু হুনইন জানো। বেটিন্তরে কইয়া কিতা করতা? কত বেটিন্তর এমনেও ভিতরে বারোটা বাজে। রোজা নি, বাড়ির চাচা যে গরম, বেটা 11 মাস গালিয়া এক লাইনে, রোজা রাখিয়া আনলে বেটার মুখেদি যেটা খাড়ি আয়, খালি অর্জুনর খাড়ি বার। মাতইন না। ইলা একখান ছাড়ে রে বাবা, তিন বাড়ির ফুরকির পানি নষ্ট অইগেছে। আল্লায় মাফ করো, কিতা বাদ দেউক্কা। দয়া করি যুদি আপনে ইতা বাদ দিতা পারইন না, তে আর উদাও উপাস থাকইন না যা। কত জাতর মুসল্লি আল্লায় দেখাইলো রে ভাই, রোজা রাখে কিন্তু নমাজ পড়ে না। মাতইন না দে। ইলা মুসল্লি নাই? মাতইন। এই, ইফতার রেডি করিয়া আমারে ডাক দিও। যুদি আগে কুনুগু আমার ঘরর কান্দাবায়দি আইবার লড়াচড়া করবো, ঠেং টুং বাড়িয়ে ভাঙ্গি। হে রোজা রাখছে। আমি কই, "ও কপাল পুড়া, ইতা কি জাত রোজা রে? ফজরও নাই, জোহরও নাই, আসরও নাই, মাগরিবও নাই, তার বাপর ঘরর ইফতার করিয়া মাগরিব খানও নাই।" লা হাওলা ওয়ালা কুওয়াতা। আশা করি মানুষটা আল্লার দয়া পাইবো তো নায়? মাততা নায়। অউ যেন জোয়ান অকল আছইন, কতগু আছে রোজা রাখিয়া হে সেফটা মোবাইল লইয়া হে সেফটা অইছে। তার দিন কাটের না। তার দিন কাটের না, হয় ক্যারেম বোর্ড, আর নাইলে বল খেলা, আর নাইলে ব্যাডমিন্টন, আর নাইলে তার মোবাইল। অউ চাইরটা তনে যে কুনু একটাতে দিলে আব্দুল্লাহ দিতে পারবো ইনশাআল্লাহ। কারণ আমার ইগুত ইতা আইবার সুযোগ নাই, আমার ইগুত আইবার সুযোগ নাই, আইবো না। হ্যাঁ, বাবা। আজ রাস্তা দিন টিপাইবো আমার বাপর ঘরর, তান কুনুগু আইতো না। আমি কই, "ইয়ারু আল্লাহ, আমার এগু আইতো না।" চেষ্টা আছে, ঘুরাইত কিয়া কুনুদিন সময় পাইলে 10-15 মিনিট খালি চেক করি, অউ যেন একজন দেখরা। অতা বিদেশি অকলর মাঝে মাঝে ফোন আইলে চেক করি, আর বাদ বন্ধ করিয়া গলাত টিপা মারিয়া মেইন সুইচ। বাস। ওই আরবার ঘুম, বাদর দিন আরবার রাত্রে গিয়া ফজরর আগে বাদে সুযোগ পাইলে একবার খুলিয়া দেখলা কেউ কিচ্ছু মাতাইছে। কিন্তু সেফটা মোবাইল যেরা চালাও, ইচ্ছায় অনিচ্ছায় এড নাম দিয়াও, এড, এড বুঝছইন নি? মুরব্বি অকলে বুঝরা। ইগুরে কিতা কয়? এডভার্টাইজ। হ্যাঁ? এডভার্টাইজর নামে বউততা আইয়ে। এর মাঝে আখতা দেখা যায় দক্ষিণ বাড়ির ভাবির লাখান সুন্দর। মাই। অউ যেন চাইলা নে কিনা বেন্দা অইযায়। হে রোজা রাখেও না, কিন্তু ইফতারর কালো যে ঠেলা দেয়, বুঝা যায় সারা গাঁও আনা রোজার হে রোজা। ইগুইন্তরে আমি বেন্দা কই, বেন্দা। মাতইন না? ইলা কিছু মুসল্লি নাই আছে, ইদানিং আনামুখ ধুইয়া বুত্তা খাইলে। ইদানিং আধুনিক একটা বার অইছে, ইতা বেডটি খাওয়াইছইন, বেডটি। আমি পয়লা দিন হুনিয়া কইলাম, "বেডটি কিতা বে, সানলাইট ব্যাটারি না কিতা?" বলে, "না, বেড মানে বিছনা, টি মানে চা।" ওরে বাবা রে, বিছনাত হুতি হুতি আনা মুখ ধইয়া খবিছর ঘরর খবিছর লাখান চা খাই। লা হাওলা ওয়ালা কুওয়াতা। ইলা কিছু মুসলমান আছে জানইন নি আপনারা? ইতা বুঝিল আধুনিকতা। হুনো, হুরনির বাড়ি তার 14গুর কপাল। অতা আধুনিকতা ইলা খবিছি। মাতইন না কেনে? মুসলমানর বাচ্চা ঘুমর ঘরো, অনেক সময় মুসলমানর বাচ্চার বা যে কুনু মানুষর অনেক সময় ঘুমর ঘরো অনেক সময় আত ইখান অনেক সময় পেশাবর রাস্তাত যার, পায়খানার রাস্তাত যার, শরীলো খাউজার, পিঠিত খাউজার, গামও লাগের, বগলো আতাইছে, বিয়ানতুয়ালা উঠি আনা মুখ ধইয়া অউ মুখ দি কিলা কিতা খাইতো। ইন্না লিল্লাহি, ইগু কি জাত খবিছে? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ইতা বুঝিল মডার্ন স্টাইল। হুরইন তার 14গুর কপালো। মুসলমানর বাচ্চাইন্তর লাগি ইতা উচিত অকলরে কামে কাজে সাথ দিবা নি? কউক্কা ইনশাআল্লাহ। দয়া করি কেউ সিঁড়ি বার কইন না জানো। ই কপাল পুড়া যেগু, যেগে বউ বিয়চ্চারে সাথ দেয় না, ইগুর খবর লইয়া দেখইন জানো, জামাই বউর মাঝে মিল নাই, দেখতো পারে না বেটিয়ে, খালি কর আল্লাহ, মাইলনরা মরতো না, ঘর খান কান্ড। ই কেনে, ই বাঁচিয়া কিতা করতে? আট লইয়া আয়, লে সোনা পুতনু, তুই তোর আট লইয়া থাক রে বা। আমরা পঞ্চায়েতো বেজাল খান লাগাইছে। এর বাদেও দি মানে না, আটর মিছিল দে। তে যে একটা করলে বালা করি বাদ দিব মিছিল দেওয়া, ওটা করতে অইবো। মাত বুঝছইন না? মনে কইলে বুঝলে বুঝিলেন যেন আর পারতাম না ভাঙ্গিয়া। আর কিতা কইতাম? কারণ বাইলে যখন হুনতো নায়, আঙ্গুল সুজা অইলে যখন ঘি উঠে না, তে একটু তেড়া কর।